হায় রে হায়, কিতা করলাম? পাই না কেনে? হায় রে হায়, মনে হয় ডাকাতি করিলাইছে আমার মন্তাজর। ও হায় রে, আমার মন্তাজর কিতা অইবো রে? আমার রুগীর অবস্থা কিতা অইবো? আমি কি কাম করলাম গো? কিতা গো, কিতা অইছে? কান্দো কেনে? কিতা অইছে না অখান কও। আমার মন্তাজর কুন অবস্থা অইবো গো? তান কিতা অইছে? তান লাগি তুমি কান্দো কেনে তে? তার লাগি কান্দি কেনে? তার অপারেশন করছিলাম, এর লাগি কান্দিরাম। ই কিতা কও? তুমি কিতা অপারেশনর ডাক্তার নি? তুমি লা ফার্মেসির ওষুধ বেচরায়। ঔষধ বেচতে বেচতে এক অভিজ্ঞতা অই গেছে, এর লাগি অপারেশন করছি। ই কিতা কও? পাগল অই গেছো নি তুমি? পাগল নায় গো জানু, আমার মন্তাজ আলীর কুন অবস্থা অইবো একমাত্র আল্লাহ পাকে জানইন। কুন সাহসে তুমি অপারেশন করাত যাও? তুমার তো ই অভিজ্ঞতাও নাই। বেটার যদি কিচ্ছু অয়, তে তুমার কিতা অইবো বুঝরায় নি? ও হুনো, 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 বান্দি। তার অপারেশন করছি এক মাস আগে, হে মরতো কেনে? এখন পুরা বালা। তে তুমি কান্দো কেনে? হে, কান্দিরাম, কান্দিরাম অউ কারণে, ভবিষ্যতে যে কুনু সময় নানি তার কুনু একটা অসুবিধা হতে পারে। ই তো সমস্যা অইবো। তুমি অইলা ফার্মেসির ওষুধ বেচরায়, তুমি নিজরে ডাক্তার দাবি কররায়। এরে ছাগলর ফুড়ি, আমারে ছোট করি দেখিস না, না করলাম। ঔষধ বেচার যদি অভিজ্ঞতা থাকে নানি, যে কুনু সময় বড় ডাক্তার অওয়া সহজ। সহজ কিলা? হায় রে হায়, ডেলিভারির ঔষধ, আত ভাঙ্গার ঔষধ, পেটো বিষর ঔষধ, আত কাটার ঔষধ, মাথা ফাটার ঔষধ, বেচতে বেচতে নানি সুন্দর একটা অভিজ্ঞতা অইছে আমার। এরে, তুমি অপারেশনর ডাক্তার নি? হায় রে হায়, বেলেট দি ফাড়িয়া নালি দি সিলাই করিয়া বুঝি বুঝি ঔষধ দিতাম, তে আমি কিতা ডাক্তার নায় নি? দূরো, দূরো, ওষুধ বেচরায়। কুন বাউগর চাচা পাইবো, এমন ধুলাই দিবো, কুল কিনার পাইতায় নায়। অউ তো, অউ তো, তাইর মাতে না। আমারে বললি বাউগর চাচা পাইবো, চাচার বিষয় নায়। ও মন্তাজ আলী রে, ভাই তুমার কিতা অইবো রে? না, ইনো বইলে অইতো না, ইনো বইলে অইতো না। আমার দেখতে একটু। আচ্ছা, আচ্ছা, আচ্ছা। আল্লাহ। আল্লাহ। ডাক্তারে কইছে, তুমার অপারেশনো বাতাস লাগাইতা। ওরে পুত। আটলে উঠলে বাতাস উতাস খাইবো। আল্লাহ। টানবো। আল্লাহ। নাক থাকি বউত, বউত কম লাগে। হ্যাঁ। সিলাই খুলছে তো নয়া নানি। বাবা রে, অপারেশন অইছে এক কষ্ট, সিলাই খুলাত অইছে আরেক কষ্ট। অখন আল্লায় দিলে টানের। আচ্ছা ও বাবা, মাইনষে কয় না নি পেটো অপারেশন করলে ফুরুতা অয়। তুমার ফুরুতা কই? না ডাক্তারে বেগো করি নিলো গি আমার ভাইবইন? দূর গুলাম বাইচ্চা, যেতা বুঝস না, ইতা মাতিস না। পারবো না, তাই বুঝি না করি তো তুমারে কইরাম। বুঝাইয়া কইলে তো বলতেও বুঝে। আমারে বুঝাইয়া কও। তুমি আমার আখেরি, তুমি কুনুদিনও বুঝতায় নায়। ও মাই গো, খুচা মারি দেরে ফিঙ্গর লাখান কিতায় রে। তে তুমারে মেডিকেল না নিয়া ঘরো আইয়া লুকাইয়া অপারেশন করলো কেনে? আমি যা বুঝার না বুঝিলাইছি। তুমার পেটো আমার ভাইবইন এগু আছিল, অগু নিছে গি বেগে করিয়া। দূর গুলাম বাইচ্চা, আমার এপ্রিল সাইডর বেদনায় ধরছে, তার লাগি তো আইয়া ঘরো অপারেশন করছে ডাক্তারে। মেডিকেল নিবার দিল না, মেডিকেল গেলে বুলে বস্তা বস্তা টেকা লাগলো নে। ইয়া আল্লাহ বাবু, ওই বাবা, এপ্রিল সাইডর বেদনা নায় বা, অ্যাপেন্ডিসাইটর বেদনা। তুমি মানুষ অইতায় কুনদিন, হ্যাঁ? দূর গুলাম বাইচ্চা, দূর গুলাম, মাই গো মাই, কিতা খুচা মারি ধরছে রে গুলাম বাইচ্চা। তোর গেছে কিতা আমারে মানুষ লাগে না নি, না গরু বাছুর লাগে? মানুষ লাগে না নি, গরু বাছুর লাগে? কয়দিন ধরি লাঠিটা রেস্ট, আমার কম্বলটাও রেস্ট আছে। তুমারে খুচা মারে যেন লড়াইতে পারি নাই গো। পাতা উঠি গেছে। আহা। পাতা উঠি গেছে নানি, খালি বালা অই। যত বিয়াদবি বাবার লগে কররায় নানি, হকলটির দাঁত লইমু। ও মাই গো, কিতায় খালি খুচা মারে রে। ও মাই কি খুচা মারে? খুচা মারবো নানি। অশিক্ষিত ডাক্তার দিয়া তুমি অপারেশন করছো। মাত কথায় লাগে একবারে অশিক্ষিত মূর্খ। গুলাম বাইচ্চা, ডাক্তার বুলে অশিক্ষিত। এইন অশিক্ষিত নায় বালা। তুমি যে কতবার বেমার পড়ছো ফার্মেসিত থাকি, অউ তান গেছ থাকি ঔষধ আনতাম। অউ ফার্মেসিত তাইন ঔষধ বেচতা কটাই মিয়ায়, বুঝছো নি? অতা দেখি দেখি ডাক্তার অইছইন, অভিজ্ঞতা বালা তান। কও না জান, ঔষধ বেচতে বেচতে কিতা মানুষ ডাক্তার অই যায় নি? এক জাতর মাত মাতো তুমি। অত মাত, মাই গো মাই, কিতা ফিঙ্গর লাখান খুচা মারে, আটা, আমারে আটা। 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 আটো, আটো, আটা। ইগুরে, ইগুরে মায়া। আমারে কয়দিন ধরি মারের না। ওই যা, হকলটি দাঁত লইমু, ভালা অই যায়। ভালা অই যায়, সিলাই কাটিলিছি। অখন ভালা অই যায়। আউরি বাবা, কুকাইও না। কুলো লইতা পারতাম না। আর লইয়া গেলাম কি? টেওয়াই, টেওয়াই, আইও, কিতা করবা ইয়া? আও, সুবিয়া, সুবিয়া। ও, বন্নাই। জি। কই যাইতায়? আর মাতিও না রে। ও হউররে লইয়া যাইরাম ডাক্তারো, বুঝছো নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমারে চিনছো নি? আমি ডাক্তার কটাই মিয়া। আচ্ছা, অউ বয়সো কিতা মুসলমানর কাতারো আইলা নি? ইতা কুন্তা না রে ভাই, জিলকায়, জিলকায়। জিলকায়? ইতায় জিলকায় এমনু। আর তুমার একটু বেশি জিলকাইবো, কিতা লাগি জানো নি? বুড়া চামড়া। এরে, ও বেবাটকল। অউ যে অত বড় অইয়া অখন খাটাইলায় নানি। ইতা কুনুকে খেয়াল করলো না নি, বাড়িত ফ্যামিলির মানুষ আছিল না নি? দূর রে বা কটাইচান, তুমারও দেখা যায় বেরেল বেরেল কুনু কিচ্ছু নাই। ও বা, তুমি যেতা মনো করো ইতা কুনু কিচ্ছু নায় রে বা। আর দে যে, আমি যেতা মনো করলাম ইতা নায় না নি? এরে হুনো, পট্টি খুলতে সময় আরো বেশি ঝিলকাইবো। চাচা রে বা, চাচা, কিতা মাতিতাম আর কিতা কইতাম ও বা। আমার হউরর নানি, বরন একটা অইগেছে। অউ লইয়া যাইরাম ডাক্তরো, বুঝছো? ও আচ্ছা, অখান নি। তুমার হউরে লঙ্গি যে বাটে ধরছে, আমি আরো মনো করছি অতা। ও বা, দামান বেটা। হ্যাঁ? আইও রে বা, যাইগি। আমার যে ঝিলকানি ঝিলকার রে বো। বুঝলাম, বুঝলাম, বুঝলাম। কষ্ট আর বা দেখি, বুঝলাম। আমি তো অপারেশন করিয়া দিলাম। ও বা, তুমি কিতার অপারেশন করতায়? বুঝলাম না বিষয়। তিন টাটা ফালাইবায় মিয়া, বুঝছো নি? বিসলি সিবার মাঝে। হুনো, তুমি কুনদিন কুন ডাক্তর অইলায়? কিতা যে বললে মনাই? কটাই মিয়া অইলা বুঝছো নি? গরু, না, না, গরুয়া ডাক্তার বুঝছো নি? ঘরে ঘরে অপারেশন করি। কটাইচান, হুনো এখান কথা কই। আছলায় ফার্মেসিত চাকরি করতায়। অখন ডাক্তরি লেবাস লাগাই অখন নিজরে ডাক্তর মনো করায় নিবা, হ্যাঁ? মনাই, একটা কথা আছে নানি, সাহস অইলো কি? কটাই মিয়ারে নানি ফার্মেসি ডাক্তার কই না, অপারেশন ডাক্তার কইতায় পারো। কটাইচান, আছলায় ফার্মেসিত চাকরি। অখন দেখা যায় ডাক্তরি লেবাস লাগাইছো বা। তুমি কিতা ফার্মেসি ডাক্তর নি বা? ও হুনো, কুন পাগলে পাইছে আমারে? দেখি হরো, আমার ঝিলকার। চলো রে বা দামান। হ্যাঁ। হায় রে হায়, ইতা বুঝতায় না। আমি দিলাম, দেখলাম তো। ও ভাই, টাটা ফালাই দিবা, টাটা ফালাই দিবা, টাটা ফালাই দিবা, কিতা লাগাইলা রে বা? কইলাম তুমি আত দিতায় না, বুঝছো নি? আপনে আটক, আপনে আটক। হায় রে হায়, তুমরা বুঝা তো। বুঝা দরকার নাই। ও, এরে বা। মালিক। হায় রে হায়। কুলিয়া লইয়া যাইবা, না, না, খুলতাম না, খুলতাম না। ও মনাই, তুই মনে হয় আমারে একিন করলে না? না রে বা, তুমি কিতা না? দেখি মন্তাজ আলীর অবস্থা। বেমার করা বাদ থাকিও আমার গরুগুন্তা উপাস। ঠিকমতো ঘাস খার না, গুড়া খার না। আয় আল্লাহ, গরুগুন্তার চেরা মরি গেছে আমার লাখান। ঘাস এক জাগা কাটতাম অইবো। মাই তো মাই কিতায় খালি কুচা মারি পেটর মাঝে ধরে রে। আল্লায় দিলে বউত ভালা লাগতা। কে আফজল? আফজল? কিতা বাবা? ও গুলাম ভাই, চাই রে, ঘাস এক জাগা কাটিয়া লইয়া। আমি তো জানতে মনে হয় তোমার পেটর মাঝে কিতা কুচা মারি ধরেছে। ও মন্তাজ আলী রে, কিতা করায় রে ভাই? তোমার কুনু অসুবিধা করের নি? হ্যাঁ? অসুবিধা করের নি? দেখি রে বড়, তুমি আর আমার লগে মাতিও না। তুমি আমারে অপারেশন করছিলায় নি, বুঝা গেছিল গরু জবো করতে উঠাইয়া। মন্তাজ আলী, মন্তাজ আলী, মন্তাজ আলী, মুনাফিকর লাখান মাতিও না, না করলাম। এরে হুনো, মেডিকেল গেলে এক বস্তা টেকা লাগলো নে, তোমার 400-র ভিতরে অপারেশন শেষ করছি ভাই। ওই, যে অপারেশন করছো তুমি, ডাক্তারে করে ডাক্তার কিনানো। আমার বাবার অপারেশন করে বাবার পেটর ভিতরে বাইজাও তুমি বেগা ভরিয়া লইয়া গেছো গিয়া। মন্তাজ আলী, তোর ফুয়া ইতা নাডিলামি কিতা মাতে বে? কার বাইচ্চা আমি লইয়া গেলাম গি? হে আমার গাছর এক কফাতত জন্মিছে, ও গিলাম দেখালো, দেখালো গাছ। তোর পাও খানো ধরলাম রে ভাই, কাটা সিলাই লইয়া যাইস না, কোন অঘটন ঘটবো রে ভাই, তোর পাও খানো ধরছি, হ্যাঁ? করিস না রে ভাই। সমস্যা করতো কেনি বা? অপারেশন অওয়ার আজ এক মাস অইয়া আছে, এখন আস্তে আস্তে টানা রে ভাই। আমার গরু বাছুর উপাস, আমি ঘাস কাটা যাইতাম। মন্তাজ আলী, মন্তাজ আলী, মন্তাজ আলী, এক মাস নায় রে ভাই, এক মাস অইলে কিতা অইবো? আরো বউত কাম তোমার পেটর ভিতরে বাকি রইছে। আরো কাম বাকি রইছে, কিতা কইবা? ও বাবা, মনে হয় আমার ভাই বোন আরেগু রইছে। ইগুন তাই তাই নারী না ডাক্তার, ডাক্তার। বোন কই? না বা, আমার ভাই বোন নাই আর। দূর বেটা, এবলা করে এবলা। ভাই বোন কুত্তা না। আমার তাই জানি। তোর পেটর ভিতরে নানি আমার এক, না, এরে, বউত বড় এক জিনিস রই গেছে। ও ডাক্তার সাব, কিতা রইছে? না, ওই যে না, আগে যেন ভাই বোনে গুনার নিত লাগে তোমার বেগ করি, ও তার হাত পা গুনতা রই গেছে। দূর হারামজাদার ফুয়া, ইতা কুনতা না। আমার তাই জানি। মন্তাজ আলী, এক কাম করো, দাঁড়িয়ে বাজে নানি। ফট করিও না হুতি যা রে ভাই। তোর পেটর ভিতরে ভাই হামাই মারবারি বুঝছত নি? বাবু না যাইন, বেদি যা ডাক্তার বেটার মাত। তুমি হয়তো বড় বুড়া বেটা, বাবার পেটর ভিতরে আমি আবার বাড়ি বাইকিলাম। ও, ইতা কিতা মাতুন? আল্লায় মাফ করুক, মাই গো মাই, কিতা কিতা মারি ধরে। যে হালতে সিলাই টানছে আমার। হে, কুচা মারি ধরে। বুঝরায় না রে বা মন্তাজ আলী, আরে হুনো। তোমার ভিতরে নানি বউত বড় এক জিনিস রইছে বুঝছো নি? হে শালো নানি, তার যদি রাগ উঠে, নাড়ি ভুড়ি নানি দোলা করি কাটি লিবো। কিতা এমন রইছে আমার পেটর ভিতরে? এক মাস বাদে আবার আইছো আমার পেট কাটাত। সমস্যা আছে, ইখান পরে কইবো নে, এখন থাটি লই যা, এরে হুন, বাইরে নিচ। থাটি লই যা বেটা, এরে হুন, তোর পেটর ভিতরে ভাই হামাই মুয়ার বাড়ি বুঝলি। নিজে সিলাই করি দিলে আমি একটা টেকা দিতে না। দূর, ওটা কিতা মাতরে? এ, আফজল, আফজল। কে আমার বউ থাটি কথা কইলে বাবা লিয়া দৌড়িছে। আরে বেটা রে। আব্বা, খালি কুকাইন না জানো, বুঝছো নি? যেহেতু ডাক্তার দেখাই আপনার লাগি ঔষধ আনিছি, তাইলে ইনশাল্লাহ কমি যিবো। এবার যে ফাইল একটা দিছে আপনার, শরীরও শক্তি পাইবা, বুঝছো নি? খালি কুকাইন না জানো। ও না, ও মাই। ওই যাম হুনউক্কা, ওখানটা সারি দেউক্কা, ওখান যেছা দেখলে শরম, ওখানটা সারি দেউক্কা। না রে বা, ছাড়লে অইতো না, যদি লাগি যায়। আরো লাগলে দুখ মিলে, লাগলে দুখ মিলে। লাগলে দুখ মিলে রে বাবা। আটক। হায় রে হায়। যদি ফির ছাড়লে অইতো, অত সময় গুতা মারি গালিয়া দিলাইলাম। মাই গো। ওখানে জাগা তো অইছে। আটক কাটতে। হায় রে বেদনা। যা। মারে যার কি রে বাবা। এ মতই। মতই। এ মতই। এই তোর মন কুনানো? সাদিয়ার ভিতরে। সাদিয়ার ভিতরে? আটক, আটক। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, জি? তান কিতা অইছে? চাচাজি আর কইরা নি, দুঃখর বিষয় কারে কইতাম। আমার হউরর ডাক দিলাইছে, দোয়া করবা। এ মনাই, ইতা কিতা মাতস আর কিতা অয়? তাইন তোর হউর নায় নি? জি, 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 চাচাজি। কাগজ পত্রে দলিলে তো আস্তা বুলে আমার হউর, বুঝছো নি? কিন্তু সাইনবোর্ড একটু কালা। ও মাই। ইয়া আল্লাহ, আব্বা, ও মাই গো। চিল্লাইন না জানো, বুঝছো নি? আপনার চিল্লানি লইয়া আর আপনার আটা লইয়া আস্তা গাঁওত কিন্তু জানি সমালোচনা চলের। কিতা চাচাজি? আরে বেটা, আমি কালা ধলা ইতার কথা কইরাম না। আমি কইরাম, ই বয়স। ইয়া আল্লাহ, চাচাজি, আপনে মনো কররা মুসলমান দিলাইছইন, জি না, জি না, জি না। ইতা কুনু কিছু না, আপনারে কইলাম বারবার। লঙ্গি কান্দা ছাড়িয়া আটিতা কষ্ট করি। আমার হউররে ফিসলি সিফার মাঝে আনি, ও অত বার না। গুটলি ধরিয়া, বরন একটা উইকে। এ মনাই, হ্যাঁ? দাদারে আধা পারা হিকাইস না। আমি মুসলমানি দেওয়ার সময় ওলা লঙ্গি ধরছি, সেম তো ওলা ধরা তাইন, মুসলমানি অইছে তাইন। কথা ওরে বাবা, মুসলমানি অখন নাই, অত বড় বরন একটা। মুসলমানি দিছে ইটা হুরুতা থাকতে, বুঝছো নি? ও উলা লাল অইয়া একবারে ও উলান গুটা বান্ধিছে, বুঝছো নি? পুরা গন্ডারও গুটা রেখা। ওই রে বাবা, ও গুটায় আর থাম পাররাম না রে বাবা। ডাক্তার উক্তর দেখাই লই আইছি। ও আচ্ছা, ওখান? জি না, ওখান নায়, ওখান কউক্কা। আমি হুরু থাকতে মুসলমানি দিছি, same to same. OLA আমি আমার লঙ্গিত ধরছিলাম, তাইনে লঙ্গিত ধরছইন, অতএব মুসলমানি অইছে তাইনে। দূর, তুই ইতা মাতিস না। এ মতই, এই, আমার হউর বে কিতা মাতরে বুঝরে, একটু বাটে মাত, লয়ে ছাড়িয়া যাইস না। মনাই। জি। ইগু পাগল, ইগুর কথা বাদ দে। জি। তানরে ডাক্তার দেখাই আনছস নি? জি, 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 ডাক্তার দেখাই লইয়া যাইরাম বাড়িত, বুঝছস নি? ডাক্তার সাবে দেখিয়া উঠিয়া বরনটা গলার লাগি ঔষধ দিছইন, এর মাঝে ভিটামিনর ফাইল একটা দিছইন, বুঝছস নি? ও যাইরাম কি বাড়িত লইয়া। ও মাই গো। আচ্ছা, তো যাগি। দোয়া করিও রে বা, আমজাদ ভাই। ও, দোয়া আছে। বরনটা দিলা গালি গিয়া। আটুক, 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 আটুক। যাই কি? তাই দোয়া করা উচিত নি? ওষুধ খাওয়াইছ ঠিক মতো। জি, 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 জি। বেজাগার মাঝে অই গেছে, নাইলে নিজে গালিয়া দিলাইলাম না, বুঝছো না? আর হউর তো। আচ্ছা, তুই আর ডাক্তার অই গেছিস। জি না, জি না, জি না, জি না। হ্যাঁ? এ মতই, মতই। এই, তোর মন কুনানো? বারবার ডাকা লাগে। আমি বারে বারে কই না নি, সাদিয়ার ভিতরে আমার মন। সাদিয়ার ভিতরে খালি সাদিয়া, সাদিয়া মারিস না। সাদিয়া তো আমার আছে, আমার মনরে বাদিয়া। আমি যাইরাম কাদিয়া, কাদিয়া। আচ্ছা, ঠিক আছে। বুঝইন না আপনে। ভালোবাসা কারে কয়? ও মন্তাজ আলী রে, ও মন্তাজ আলী রে, কুনবায় গেল? কুনবায় গেল? ইয়াল্লা, ইয়াল্লা, গেল কুনবায়? কারে তুকাইরা? মন্তাজ আলীরে তুকাইরাম রে পুত। ই হারামজাদা দৌড়িয়া কুনবায় ভাগি গেছে, তারে দেখলায় নি? না বা চাচা, তানরে তো দেখলাম না। কেনে বা? কিতা অইছে তান? তার পেটর মাঝে হেজা হামাই গেছে, আমারে ফাঁসাইলিবো রে বাবা রে। ও বা, তুমার মাতর আগাগুড়ি কিচ্ছু বুঝলাম না। আচ্ছা, অখন তুমারে চাচা ফার্মেসিত গেলে পাই না, কেনে বা? হায় রে হায়, কেনে বা অখান কওয়া লাগে নি? আমি অখন ফার্মেসিত যাই না, ঘরে ঘরে ডাক্তারি করি, কটাই মিয়া বড় ডাক্তার। ঘরে ঘরে ডাক্তারি করো? কিতা কও বা চাচা? তুমি কিতা ডাক্তারি ডিগ্রি লইলিছো না কিতা? না, ডিগ্রি লইছি না, অইলে ফার্মেসিত থাকতে থাকতে অভিজ্ঞতা লইছি, বুঝছো নি? অখন থাকি অইলা কটাই মিয়া ডাক্তার। হি, ও কিতা কও বা? ফার্মেসিত থাকি থাকি অভিজ্ঞতা লইয়া ডাক্তারি গেছো? ও চাচা, তুমি কুন লেভেলর ডাক্তার বা? আমার লেভেল সম্বন্ধে জানতায় নি? আমার লেভেল অইলো গিয়া, বুঝছো নি, পয়লা অপারেশন করি, যেমন আত ভাঙলে জুড়া লাগাই, মাথা ফাটলে মাথা লাগাইয়া দেই, ইত্যাদি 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 ইত্যাদি। কিতা বা চাচা, পাগল অই গেছো নি বা তুমি? কিতা কইলে পাগল? আমি পাগল নায়, তোর মা পাগল, তোর বাপ পাগল, তোর দাদা পাগল, তোর চৌদ্দ গুষ্টি পাগল, বুঝছো নি? আমারে পাগল কইলে কেনে? ও বা, অপারেশন যে করো, কিতা অভিজ্ঞতা আছে তুমার? হ্যাঁ, লেভেল জানিলছো, অখন অপারেশনর অভিজ্ঞতা জানতায় নায় নি? ওই, জানতাম, দেখি কও চাই। আচ্ছা, তে হুনো, পয়লা নানি গাড়ু ব্যাঙরে ধরলাম, জিত্তা গাড়ু ব্যাঙ ধরিয়া আনিয়া নানি তারে ফাড়লাম, ফাড়িয়া ভিতরে থাকি কুশ একটা বার করিয়া আবার সিলাই করিয়া ছাড়লাম। দেখা যায় আগে আছিল হেবুয়াত, আমি ধরির সময়, আর ছাড়ার বাদে হুশ করি গেছে, বুঝছো নি? কুনু অসুবিধা অইছে না। এই যে একটা অভিজ্ঞতা নানি, ইটা হকলর পক্ষে অর্জন করা সম্ভব নায়। ও, হুনো চাই বা বেটার মাত। ও বা, গাড়ু ব্যাঙ এক বিষয় আর মানুষ এক বিষয়। গাড়ু ব্যাঙরে কিতা তুমি মানষর লগে মিলাইরায় নি? আরে বাবা, ব্যাঙ যখন বাঁচি গেল, বুঝছো নি, মানুষ তো আরো জ্ঞানী, এ তো দেখি শুনি আর তো বুঝো না নি। বাবারে, তুমারে কে বুঝাইতো রে বা, বিপদে পড়বার সময় বুঝবায়। আমি যাই আর কি। যাও রে বাবা, যাও। মন্তাজ আলী, মন্তাজ আলীর বাড়িত দেখি, আর বাড়ি দেখি। আল্লাহ। ও বাবা, তুমার পেটো কুন সমস্যা বা? কটাই ডাক্তারে আরবার কয় তুমার পেট কাটতো। তার তিন গুণ মাথা। তার মার সুতি কাপড়, কটাইর ঘরর কটাই। এমনেউ যে যন্ত্রণা দিছে, গরু যে লাওয়ায় না লাওয়াইছে আমারে। আমি বেটা অখন ভালা অইগেছি, আমারে কিতার লাগি দৌড়ায়, আমার পেট বুলে আবার কাটিয়া তার কিতা বার করতো। না বা, না বা, মনে হয় আরো কুনু সমস্যা আছে। আবার কাটি লাগবে। মাতিস না, মাতিস না, লুকা, লুকা। এ মতই। এই খালি আনবো না, তাও আছে না। খালি তুন দইলা, কাম এখান দিলা, এতে কাম না কইরা তুন দইলা। তো, কিতা অইছে তোর? কিতা অইছে কইনা জানো? দিলাইছলাম সাদিয়ারে আমার মন। মন তো নিছে নিছে। জাগা দের না আমার মনরে। অইন্য ফুয়াইন্তরে লইয়া সিলেট টাউনে বন্দরে সিনেমা হলে তাই ঘুরের। তো আমার মন তো আমারে দের না। মন দেওয়া আছে এর মাঝে বেটিন্তরে। অত বড় বেটা অইছস। এই তোর তো জানই নাই, তাই আমার মন দিতে কই থাকি। কে কইছে জান নাই? জান আছে, বুঝছইন নি? তার লাগি আমার মায়াও আছে। তাই আমারে মায়া করে না। ধ্যার, বন্ধ কর তোর। কুদাম দিন না, দমক দিন না। ও ভাই, চাউক্কা, পেশাবে ধরছে আমার। চাউক্কা ভাই, পেশাবও ধরিলিছে। তো তাড়াতাড়ি কর। আচ্ছা, ও ভাই, চাউক্কা, ঘুরউক্কা, মুখ ঘুরাউক্কা, মুখ ঘুরাউক্কা, মুখ ঘুরাউক্কা। তাড়াতাড়ি কর, তাড়াতাড়ি কর। ঘুরাউক্কা। তাড়াতাড়ি কর। দূর আল্লাহর গো, দূর, দূর আল্লাহর গো। দূর মিয়া, দূর মিয়া। আমি মন্তাজ আলী আল্লাহর গো, আমার মুখে বই দিতে আসছে। এই লোক, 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 ওখানে মিয়া। আমজাদ ভাই নি, আমজাদ ভাই নি। কিতা অইছে, কিতা অইছে? ও ভাই গো, ও ভাই গো, ভাই রে বো, জানোর জ্বালায় লুকালুকি করলাম। ই গাতার মাঝে লুকাইতা কেনে বা? ওরে মুততা আছিল তোমার মুখো। এ আস্তা একটা ব্যাপার। মুতাত বইতার তল উপর দেখতো নানি। অখন যদি আমি নইয়া হাফ অইতো, তুমি লটকি গেলে নি। দূর মিয়া, দূর মিয়া, কুফার কুফা। বেবার আমি না, বেবার তুমি মিয়া। আমার পেশাব এখন আটকিছে তল পেটো আইয়া। ফেরত কুনানো, ফেরত, ফেরত কুনানো। তুই দেখিয়া বইতে না, কানার কানা। অখন যদি হাফ না অইয়া ব্যাঙ অইতা, কামড় মারি লটকি গেলে নি। এই, তুমরা বাপ পুয়া ইনো লুকাইলা কেনে? হুনি চাই কিতার লাগি লুকাইছো? আমজাদ ভাই, ওই যে বিয়ামলের ডাক্তর কটাই, ও কটাইর ডরে। কটাই মিয়ার ডরে? এই, কটাই মিয়া ডাক্তর অইলা কোন দিন? আর তুমি কেনে কটাই মিয়ার ডরে লুকাইতায়? ও সোনারি, ওই, ওই, ওই দেখরায়নি। তাইন যেন নয়া ডাক্তর অইছে, ইখান জানো না নি বা? আগে ফার্মেসিত তাইন ঔষধ বেচতা, অখন নয়া ডাক্তর অইছইন। বেবার অপারেশন করিলিছইন। এই, কটাই মিয়া আবার ডাক্তর অইলো কোন দিন? আবার কও তোর বাপের অপারেশন করিলিছে। ইতা কিতা মাতস বেটা? ওই আমজাদ ভাই, ওই, ওই, দেখো এক মাস আগে আমার অপারেশন করছে, গরু যেলা জবো করন অলা ফাড়ছে পেট। অখন আবার এক মাস অইগেছে, এক মাস অওয়া বাদে অখন সিলাই উলাই টানি গেছে, আমি কাজ কাম করতাম পাররাম। অখন আমার বাড়ি জারের না কর, আমার পেট বুলে আবার ফাড়িয়া কিতা বার করছে। দূর, দূর বেটা, দূর ভাই গো মাই, কিতায় যেমন ঘুষা মারি ধরে পেটর মাঝে। কমি জারের মাঝে টাটা পড়ি গেছে, আমার লেফট জারের না কর, আবার বুলে বাড়তো। তার কিতা দরকার, হামাইবো আর বারইবো বুলে পেট থাকি। ও মন্তাজ ভাই, ইতা কিতা মাতো বা? তুমার পেটো কিতা অইছিল? আর অপারেশন করাইলায়, অনে আবার অপারেশন করতা? আল্লাহ ভাই, আমার পেটো এক বেদনায় ধরছিল। ও ডাক্তরো যাওয়ার পথে কটাই মিয়া ভাইয়া উঠা কইন আমার বুলে এপ্রিল সাইডর বেদনা। ও তাইন বাড়িলিছইন কম টেকায়। ওরে বাবা, এপ্রিল সাইডর না বা, এপেন্ডিসাইডর বেদনায় ধরছিল, ও তাইন অপারেশন করছে। ওই, ওই। ও বাবা, আমি এটুকু কই দিবা। ই বেটারে দেখতে নানি ফতুর ডাক্তর লাগে। যে বেটে কাটাকুটি আরম্ভ করছে, ওই যেন মুরগর দোকানো মুরগরে লইয়া নানি যেলা কাটি বত বতাইয়া নানি, ওলা কাটি দিছে তান পেট। বুঝছি বা, বেটা বুঝছে অপারেশন করছে। বুড়া অইগেছইন নানি কাক্কু বেটা, টেম্পার টুম্পার নাই, বুঝছো নি? এর লাগি বেটা কাটিলিছে। ধুর, তুই আর মাতিস না। বুড়া অইলে করি বেচারা মানুষ নায় নি? এর লাগি কিতা যেতা মন ডাক্তরে কাটিলিতো নি? আর তাইন কুন দিনের ডাক্তর অইলা? অখান তো ভাই আমি কইরাম। বউত মানষে দেখছইন আমার হউর বাড়ি আলা আইয়া দেখছইন আমার পেট। দেখিয়া উঠা কইরা বুঝছে না তুমার কিতার বেদনা, আন্তাজি উঠা কইছে এপ্রিল সাইডর বেদনা। এপ্রিল সাইডর বেদনা তো মানষর বাউ সাইডে ধরে, তুমার ডাইন সাইড কাটলো কিলা? আল্লাহ মাবুদ, দূরে বাবা, এপ্রিল সাইডর না বা, কও এপেন্ডিসাইডর বেদনা। ওবা বেটা, দেখার বিষয়। বেটায় বেচতো ফার্মেসিত ওষুধ। অনে কুন দিন ডাক্তর অইলো ইটা তো বুঝতাম অইবো, দেখতাম অইবো ইটা। ওই আমারে কইছে, আমি ডাক্তরো যাইরাম, উঠা কইলাম, "তুমি কিওর ডাক্তর?" আমারে উঠা, "মন্তাজ আলী, আমার অভিজ্ঞতা সম্পর্কে তুমি জানো না। আমি ফার্মেসিত ঔষধ বেচতে বেচতে, বেচতে বেচতে ভালা একটা অভিজ্ঞতা অইছে। কুন সময় কুন ঔষধ দেওয়া লাগে আমি জানি।" আমি মনে করলাম, আচ্ছা, তো ফার্মেসির বেটাইন্তে তো কইতো পারবো সব, তো তার লাগি কয়, মেডিকেল গেলে বুলে এক বস্তা টেকা লাগবো। হে বুলে কম টেকায় কাম সারিলিবো। ভাইরে বো, আমারে উতাইয়া বাড়িয়া কেমনে থাকি কেমনে নানি, জিতা সিলাইর চিদি মনে কয় সিলাই করি দিলাইছে। সিলাই ছুটাইতেও যে কষ্ট অইছে। মাই। আরে বা, তোমারে অজ্ঞান করি দিছে। কম পয়সা অইন্যই পেট কাটাইলিছো। দেখউক্কা, আপনে তো পঞ্চায়েতর একজন বিচারি, ওটা একটা সমাধান করি দেউক্কা। আর আরো একটা কাম করউক্কা, আমার সাদিয়ার পেটটারে অপারেশন করি দেখউক্কা, আমার মনটা নি আনা যায়। ওই দেখো, আর একটা মাতে। এই, তে থাকি কটাই মিয়ার গেছে, সাদিয়ার পেট অপারেশন করিয়া দিলাইবো না তোর মন আইনা। ও বিস্কুট আনে। ওবা, তুমি বাড়িত যাও, দেখি কুনতা করতাম পারি নি। ওই ভাই, বাড়িত যাইরাম, অখানতা দেখো, তাইন যখন ডাক্তর নায়, তে কুন সাহসে আমারে কিতা গরিব আছিল পাইছইন নি, আমার পেট আওয়াইয়া যে যন্ত্রণা বাড়াইয়া থইলা, অখন আবার কইন পেটো বুলে কিতা সমস্যা রইছে, আবার বাড়িয়া বুলে বার করা লাগবো। আমি নায় রে গো ভাই, তুমি যাই না। ও ভাই, যাও, ইটা দেখা লাগবো। হ্যাঁ? কাকু, অজ্ঞান করি দিছে। আইও, আইও, আইও। আরো কত মানুষের জীবন নষ্ট করবো, ইটা না দেখলে অইতো না। আপনে ও সাদে একটা লই একটু ভাবউক্কা। দূর। ও মাই গো, খালি জিলকার গো। ও আল্লাহ রে বা, ও মনে হয় দম বার অইয়া যাইবাগি। ইটা কিতা লাগাইলা আপনে, হে? বুঝা যার আপনার মুসলমানি তো অইগেছে। একটু তো আন্দাজ করতে অইবো, বুঝছইন নি? বরনে একটা উঠিছে, ইনো বিষ বেদনা থাকবো স্বাভাবিক। আপনারে তো ঔষধ খাওয়াইছি, যেটা অ্যান্টিবায়োটিক খাওয়াইছি, বুঝছইন নি? এক গুল্লির দাম অইলো 45 টেকা। একটু আন্দাজ করউক্কা, যেমন ঠাস করি বাঁশ মারি ফুটি যিবো। এরে, তুমি আমার আব্বার লগে ইতা লাগাইছো কেনে, হি? আমার আব্বার জানো কত কষ্ট অর দেখরায় নি, অশান্তি করের তানোর জানো, আর তুমি অনো খাউরি খাইরায়। ইতা কিতা মাতে, ইতা কিতা কয়? এ বাছা, তে কিতা কইরে তুই? তোর আব্বার বরন অইছে, তান লগে আমি কত কষ্ট কররাম। দৌড় ডাক্তরো লইয়া গেলাম, রাইত ঘুমাইবার দিরা না, তান খালি অশান্তি কররা। নিজে আইয়া বই রইলে তান কান্দা, এর মাঝে নানানতা মাতস তুই। ও মাই গো। ইয়া মালিক, তুরা আন্দাজ করউক্কা, বেদনা তো থাকবো স্বাভাবিক। দেখো, সাইন না যে বাটে লঙ্গি ধরতে। মনে কর কি জানইন নি? গোছে একটা লইয়া নিজে লাগিছতাম গালা চরম ভাঙ্গিয়া, বুঝছইন নি? হরিও নাই যে হরিয়া গেলিয়া দিতা। গেছইন কি এর আগে আপনারে ছাড়িয়া কইব রো। আব্বা, তুমি এক কাম করো, আস্তে আস্তে নানি লেফটিনো যাও, ওষুধ তো খাইছো নানি, ই জাগা নরম অইতে পারে, দেখো না কেনে, আতায় উতায় নি গালি দিতে পারে। ও মাই গো, আমি দেখছি গো, এবো শক্ত রইছে গো মাই, এবো ফাকছে না গো, ফাকছে না। শক্ত থাকার কথা রে বা, বুঝছো নি? যেহেতু ঔষধ তুমারে খাওয়াইছে, আরো গিয়া ঔষধ পড়ি গেছে, ও মুখ দিলাইবো, বুঝছো নি? আর মুখ দিলাইলেও আনি দেখবা, তা টাস করি ফাটি গেছে। খালি রে বা, এমন এক জাগাত অইছে বরন। যদি জানি তাও এ করলে অইতো, তাইলে দেখলায় অনে। তুমার দামান একলা একশো যাত্রা মারি বরন উরন কই গেলা অনে। তুমি মাতিও না। আব্বা, তুমি নানি আস্তে আস্তে লেফটিনো যাও। ওষুধ তো খাইছো নানি। ও জিলকার যে মনে হয় ফাকি গেছে। একটু লাড়া চাড়া দিয়া যাওগা, বাড়ি যায়নি, বাড়ি গেলে তো আরাম পাইবা। ও, ধর, আমারে ধর। ধর না। আমি ধরলে মাঝে মাঝে দুখ পাইছো। মেলাক্কা, মেলাক্কা। দুই টাইম মেলাইয়া চক্কর চক্কর। ও, এই গো, ভাই। একটু ধরো না কেন, উঠিয়া? আমি ধরলে বাজে করতো না, দুখ পাইছো। ইয়ার ডঙ্গু টুকা। যাও রে সত্যি। আইছে নি জুতা উতা? তোমার ঝাড়ুকা বুঝার মুসলমানি দিলাইছে। ও, দামান দেবো, তুমি আছো রে বাবা, কি জালতি? আমি কি জালতি করলাম নি আপনার লগে? না রে বো। মানুষের উপকার করতে না, উপকারও গালো লাগতি, একটা কথা কই জানি। বাতি তুই জ্বালা দে। আস্তে আস্তে আব্বা। বাতি জ্বালা জানু গিয়া। ও, ও মাই গো, মনে হয় মুখ দিছে গো মাই। ও আব্বা, গালের নি, গালের নি। কিতা কইলে আব্বা, মুখ দিছে নি, মুখ দিছে? ওরে বাবা, মুখ দিছে, মুখ দিছে। তে কাম করউক্কা, আস্তে আস্তে আঙ্গাজ করি করি, বুঝছেন নি? ওলা আনুবা সাউক্কা, পিছলির চিবা দুই আঙ্গুল আস্তে আস্তে আটাউক্কা, আটে, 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 খেজা মারুক্কা জুরে। মারা, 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 রে ভূত, মারা, মারা। মারুক্কা। ও, মাই, ও মাই, ফাটি গেছে। এ, ফাটি গেছে নি? ফাটি গেছে সবটা। আল্লাহ, আল্লাহ আজাদ করলা, আলহামদুলিল্লাহ, ইয়া পাক রব্বুল আলামিন। আপনে দাউক্কা মারেন না জানু, আমি কুদিমান করি ভাতা লই যাই। এই, কুদিমান করি ভাতা লই যাই। আচ্ছা, বুঝছো নি? তাড়াতাড়ি। আপনে দাউক্কা। আচ্ছা। ইয়াল্লা, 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 ইয়াল্লা। ইয়াল্লা, আব্বা। ব্যথা কমছে নি এখন? ভাবি, ও ভাবি, ভাবি। কে? দেওয়াই। আসসালামু আলাইকুম, আমজাদ ভাই নি? ওয়ালাইকুম সালাম। কটাই ভাই ঘরো নি? জি না, তাইন তো ঘরো নাই। ভাবি, তাইন কিতা ডাক্তারি সার্টিফিকেট অর্জন করিলিছইন নি? জি না ভাই, তাইন তো ডাক্তার নায়, ইতা পাগলামি কররা। পাগলামি করলে অইবো নি? কত মানষর যে জীবন নষ্ট কররা তাইন, ইতা জানো নি? বলতে, কিতা অইছে ভাই? মন্তাজ ভাইরে যে তাইন অপারেশন করছইন, ইতা জানো নি? লেচু খাইয়া কাটা, বেটার বউ নানি বেটি, বেটি না জানলে কে জানবো? জি ভাই, হুনছি, তান মুখো তাইন কইছইন, কিন্তু আমি বিশ্বাস করছি না। তাইন পেট কাটছইন, আমি নিজে দেখছি। আবার বিলে তাইন দৌড়াইরা, আবার তাইন অপারেশন করতা। ইতাতে কিতা কররা, তাইন টের পাইরা না তো। বিপদো পড়লে বুঝবা কিতা কররা। ভাই, ই মানুষটারে তো আমি বুঝাইতে বুঝাইতে পাররাম না। ভাবি, তাইন এত বছর থাকি ফার্মেসিত ঔষধ বেচতা। এখন যে তাইন ডাক্তার অইগেলা, কুন জয় তাইন ডাক্তার অইলা, কুন সার্টিফিকেট তাইন পাইলা, ইটা বুঝরা নি কুনতা? কিতা কইতাম ভাই, কুনু সার্টিফিকেট নাই। তাইন কইতে কইরা, ইতা বুলে তান অভিজ্ঞতা থাকি কররা। অভিজ্ঞতা তনে কররা নি গো মাই? তে একটা কাম করো, কও তাইনরে, সাদিয়ার মনর ভিতরে আমার মন, অপারেশন করি আমার মন টাইন্না দিতা। ধুর বেটা, তুই এত তোর সাদিয়া লইয়া আর মন লইয়া। সাদিয়া আমার কত বড় কাম যে তাইন ঘটাইরা, ইটা তুই বুঝরে নি কুনতা? সাদিয়া আমার মন লইয়া খেলানলা করে। আবার মাতে সাদিয়া, সাদিয়া কর। ও আমজাদ ভাই, তানরে একটু বুঝাইন না কেনে? এসে কে কুনবা ধরিয়া মারবো, বুঝরাম না। পাইলে তো বুঝাইমু এবং উপযুক্ত একটা শিক্ষাও দিমু। তুমি বালা করি বুঝাইও। তাইন যে মানুষর জীবন লইয়া ছিনিমিনি করলা, পরে এমন অসুবিধাত পড়বা, কাইন্দো কুল পাইতা নায়। ভাই, আমি কিতা বুঝাইমু? আমি তো তানে বুঝাইয়া পারি না। আমি তানে বুঝানিত গেলে তাইন কইবা, "তুই কুন্তা মাতিস না, আমার বালা অভিজ্ঞতা আছে।" অভিজ্ঞতা আছে, নে নি? খালি অভিজ্ঞতা আছে হুনরাম আমি। অভিজ্ঞতা আছে যে জাগাত, তে কাম করইন না। সাদিয়ার পেট অপারেশন করি আমার মনটা আইন্না দেইন না এখানে। পারতা নায়, ইটা আর পারতা নায়। সাদিয়ার পেট অপারেশন করতা পারতা নায়, খালি অভিজ্ঞতা, অভিজ্ঞতা। ধুর বেটা, তুই আছস কেনে সাদিয়া লইয়া? খালি সাদিয়া সাদিয়া করস। যেন তাই, অনো এক মাতই মাতস। আর মাতিস না ইতা। ভাবি, তানরে বালা করি বুঝাইও। নাইলে কুন বিপদ অর আজকাল। জি আচ্ছা ভাইসাব। তুই তে যাই কি? জি আচ্ছা। এই মনবরা, হ্যাঁ? মন আমার অখানো সাদিয়ার পেটর ভিতরে। আবার ওই এক কথাই কয়। জি, প্রেমর মর্ম আপনে বুঝইন নি, মনর মর্ম বুঝইন নি আপনে। আটক বা। আল্লাহ মাবুদে জানইন, ই মানুষটা যেন আমারে কুন বিপদো ফালাইবা। আইজ যাউক বাড়ি, তাইলে বালা করি তানে বুঝাই। এরে, তোর বাবা তো দিয়া কইলাম, সোনা ভাই, তুই আমার হুরু ভাই। মন্তাজ, মন্তাজ, ভাই, ভাই, কথাখান হুনিলা। এরে হুন, তুইও বাঁচা, আমারে বাঁচা রে বাবা। ই কিতা কও বা কটাই ভাই, আমি তো বাঁচি গেছি বা। অখন কিতার লাগি আইছো আবার আমার পেট ফাড়া? বুঝরে না রে ভাই, বুঝরে না। তোর পেটর ভিতরে নানি আস্তরর বাকি রইছে। আস্তর না করলে নানি আত বড় কাটি যাইবো। ও, সোনা মাই, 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 দেখরায় নি, বাবার আত বড় কাটতো কেনে? দূর হারামজাদা, তুই বুঝতে না। মন্তাজ, মন্তাজ, অনো হুতি যা রে বাবা, বুঝছত নি? তুই নানি, এরে, কিন্তু কষ্ট পাইতে নায়। ভাই, এ নানি তুমারে ধরমু, ধরি আস্তে, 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 আস্তে তুমার পেটর ভিতরে হামাইয়া আমার জিনিসখান লইয়াউ বারই যাইমু, বারইয়া সিলাই করিয়া লইমু তুমারে। ও বা, তে কাম করো। তাইন আস্তা হামাইবার কাম নায়, তাইন তো আত আড়াইবার দিলাও। দূর গুলাম বাচ্চা বন কর। ও মাই গো, কিতা কিতা মারি ধরে কটাই ভাই। অত দিনে পেটখান ভালা অইছে, অখন কেনে বা তুমি আমার পেট আবার ফাড়তায়? রুগী অইয়া ডাক্তরে নানি অত কষ্ট করইন না। ইতা অইলো বেয়াদবি, বেয়াদবির খাতানো পড়ে। তুমি আমার, মাই গো, কিতা কিতা মারি ধরে, এমরা ডাক্তার, কম কষ্ট দিছো না আমারে। কিতা কইলি? কুচা মারি ধরে নানি? হায় রে, হায়, ডাকাতি, ডাকাতি। ও মন্তাজ আলী, মন্তাজ আলী রে, এখান কথা হুন রে ভাই। আমি নানি তোরে ভাই কষ্ট দিতাম নায়, বুঝছত নি? তোর পেট কাটার বাদ থাকি নানি, ভাইয়ার অভিজ্ঞতা বাড়ছে, হ্যাঁ। ও বাবা, তাইন কইরা নি, তাইন অভিজ্ঞতা বাড়ছে। তাইন তো মানে বাক্কা হিকিলাইছে নি। দিলাও, দিলাও নানি, অপারেশন করিয়াও নানি তুমার পেট। দূর গুলাম বাচ্চা, আমি ভালা আছি রে ভাই, কই যাইতায় যাওগি, আমি আগ থাকি বউত ভালা অখন। না বা, তুমার পেটো মনে অয় সমস্যা আছে বা, রইছে মনে অয় কুনটা। মন্তাজ আলী, উফতামি করিও না, না করলাম। বাদে কান্দিয়া কুল পাইতায় নায়, বুঝছো নি? আমি যুদি কইলাম তোরে, আস্তরর বাকি রইছে। দূর রে, দূর, কিতা কিতা মারি ধরে, ও ভাই, ইতা পাগলামি মাত মাতরায় নি? আমার পেটর ভিতরে আস্তরর বাকি রইতো কিতা? তুমি কিতা আমার পেটর ভিতরে বাক্কার কাম করছো নি? ইখান কইরাম না রে মন্তাজ আলী। এরে হুন, 3 ইঞ্চি করি গাঁথনি দিছি নানি, খালি আস্তর বাকি রইছে। বাবা, গাঁথনি যেহেতু করিলি, যখন বাবায় কইরা আস্তর করাইতে না, টেকা পয়সা নাই। তে মাঝে ইটার করে কিতা থাকে না নি? দুই টাকা আমার বাচ্চা থাকে, কিন্তু বেসুন্দর লাগে। মাঝে মাঝে ভাবে কোন মিস্ত্রি দিয়ে কাম করাইছো, আমার বদনাম অইবো। হুনো রে বা কটাই ভাই, অত জ্ঞান দিও না, যাওগি কই যাইতায়। ইলা অনেক ঘর দেখছইন মন্তাজ আলীয়ে। আস্তর করা না, ইটর ঘরত তো মানুষ থাকে। উল্টা পাল্টা মাত কইন, মাইকে কিতা কিতা মারি ধরে। বাস করলেও রে বা, আস্তর ছাড়া সুন্দর লাগে না, ও মন্তাজ আলী। অত উফতামি না করি, আমারে বাঁচা রে বাবাই। আরে, সোনারি, আস্তর, আস্তর, আস্তর। কিতা যে মাঝে কুনটাও বুঝরাম না। লাগে অপারেশন করছইন না, আমার বাবার পেটর ভিতরে বাক্কার কাম করিয়া তো রাখছইন তাই। অত মাত মাতিস না, করলাম। আমার কাম বাকি রইছে। ওটা কোথায়? এই, ইগু মনে হয় পাগল অইছে, ধরে আসল, রশিয়া। এই, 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 রশি কিতা করতে? রশি কিতা করতে? রশি কিতা করতে? পাগল অই, ও মাই গো, কিতা কিতা মারি বেটো ধরে, এই পাগলর ঘরর বাবা, রশিয়া। গাইলতে রে, গাইলতে রে, গাইলতে রে, আমার হউরর বরন গাইলতে, আল্লাহ আজাদ উল্লাহ, কি এক মুসিবতর মাঝে আছলাম। কোন কুদিমান করে ভাতা খাইছি। কোন নু আছিন কতদিন দেখলাম বা শুনা কুদিমান করে ভাতা আর ভাতা। ও আল্লাহ রে বা, কে তানে বান্ধা থইলো কও চাইন? 100 দিন কইছি তুমি ফার্মেসিত ওষুধ বেচরা বেচো, ডাক্তারি করার দরকার নাই। দরকারর সময় কুনতা মিলে না, আকাল পড়ি গেছে। কত কুদিমান করে ভাতা অতাত মিলতো, অখন মিলে না। ও বেটা মনাই, ও বেটা, তুই কুনতা জানোস নি? কিতা গো চাচি, কিতা জানতাম কও চাই? ও বেটা মনাই, তোর চাচারে বুলে কিগিয়ে বান্ধিয়া রাখি দিছে। কিতা গো চাচি? কটাইর চাচারে বান্ধিয়া রাখিলছে, কেনে গো? কিগিয়ে বান্ধিয়া রাখছে, কুন কারণে? কে বান্ধিয়া রাখছে রে বাবা, আমি জানি না। এক বেটা আমারে ফোন দিয়া কইলো, কটাই মিয়ারে বান্ধিয়া রাখছি, ছুটাইয়া নেও আইয়া। ইয়া খোদার কাল্লি শুনি, সগাইট মুড়ো গাইগার আনু চাচি, ওগো, চাচায় কুন এমন দুষ করলা, বেটা বান্ধিয়া রাখিলো, রাখিয়া আবার ফোন দে। আচ্ছা, কও চাইন গো, তুমার ইলান কুনু কিছু লাগে নি, চাচা দুষ করছইন? ওই তো রে বাবা, ভুল ডাক্তারি করাত লাগি গেছলা, অউ বান্ধিয়া রাখি দিছে। মাই গো মাই, মাতলে বেজার অইযিবায়, বুঝছো নি? উঠিয়া ভাই মনাই, তুই ইলা মাতা ঠিক অইছে না, বুঝছো? তুমার জামাই কটাই বেটার অখন আনি চলাফিরা, বেটার লেবাস দেখিয়াউ লাগে, বেটা পাগল অইগেছে। ও বেটা মনাই, আমি তো তানে অত করি বুঝাই, কিন্তু তান পাগলামি ছাড়াইতাম পারি না। ছাড়বা কিলান্তে, তুমার জামাই কটাইটা আস্তা মুলে বেবার, হে? তাইন ফার্মেসিত ঔষধ বেচতা, তাইন অখন ডাক্তরিত লাগি যাইন কিলান? মাই গো মাই, হুনো, ডাক্তর যুদি সব অওয়া যাইতো, তাইলে মনাই মিয়াও, বুঝছো নি, বউত বড় এক ডাক্তর অইগেলা অনে। ডাক্তর অইতে দেশে বিদেশ কত জাতর পরীক্ষা দেওয়া লাগে, এর বাদে ডাক্তরি সার্টিফিকেট লাগে, এর বাদে না নিজরে দাবি করতা তুমি ডাক্তর, হে? ওগো, হুনো, তুমার জামাইয়ে আনি, বুঝছো নি, যেতা কররা, ইতা কিন্তু ঠিক কররা না। ও বেটা মনাই, অখন আমি কিতা করতাম? কিতা করতায় গো মাই, যে বেটায় ফোন দিছে, ও বেটার লগে যোগাযোগ করিয়া গিয়া লইয়া আও, যাও। ও বেটা ফুত, তুই আইস না আমার না গো মাই, ইতা রিকোয়েস্ট মনাই মিয়ারে করিও না। মনাই মিয়া ই কয়টা দিন থাকি, বুঝছো নি, বড় একটা আজাবো আছলা। আমার হউরর, বুঝছো নি, এটা বরন অইগেছে। বরনর বেদনায় বেটা দিনে রাইতে খালি চিল্লাইতো। আল্লায় দিলে আইজকু বরনটা বাস্ট মারছে, পানি সারা বারইগেছে। অখন আমি কুদিমান করি ফাতার লাগাই আছি, মিলের না তুকাইয়া। ও ফুত, আল্লায় কমাইবা রে বা, তুই আমার লগে কানো আগে আইও। আল্লায় ভাই মাফ। আল্লায় আমারে বড় জ্বালার মাঝে ফালাইছইন। অখন কারে কইতাম আর কারে আমি লইয়া যাইতাম? মাই গো, মাতলে বেজার অইযিবায়। ইতা মাতো গো মাই, কে যাইতো? তুমার জামাইয়ে ভুল চিকিৎসা করিয়া কুন জাগাত বান্দা খাইছইন। যে যাইবো, হেও গিয়া বান্দা খাইবো, বুঝছো? ইখান তো ঠিক আছে রে ফুত। অইলে আমার যে লাগের মন্তাজ আলীর বাড়ি যাইবা। ই কয়দিন ধরি দেখরাম মন্তাজ আলীর লাগি খালি কান্দিরা। কেনে গো? মন্তাজর লাগি কেনে তুমার বেটায় কান্দিতা? ও, বুঝছি, চাচি বেটি মনো অইছে। কয়দিন আগে তো হুনছি মন্তাজর অপারেশন অইছে। অতার লাগি মনো অয় তাইন কান্দিরা। হুনো গো মাই, এখান কথা, বন্ধু বান্ধবর লাগি রে মানষর মায়া থাকে। বিচারা তো তানর বন্ধু, অতার লাগি মনো অয় কান্দিরা, জড়িরা নিজে নিজে। না বেটা, তুই তো বুঝছস না। মন্তাজ ভাইর অপারেশন তো তাইন নিজে করিলাইছইন। ইন্না লিল্লাহ, গরিব বেটা মন্তাজরে মারিলছইন গো, তুমার জামাইয়ে। আই তো দেখরাম হায়াত থাকতে মন্তাজরে কয়বরো দিলাইবা গো। তুমার জামাইয়ে যে অপারেশন করলা, তান কুন এমরার অভিজ্ঞতা আছে? টাটা ফালাইছো? আমি কুনতা জানি না রে বাবা, আইস না আমার। দূর হ বেটি, কইলাম না যাইতাম না, আমি বেটা আছি আরো জ্বালাত। আমার হউরর যে বরন অইছে, ও বরন বাস্ট মারছে, আমি কুদিমান করি বাধা তুলি আমি। আচ্ছা রে বাবা, তে আমি যাইগি, দেখি কেউরে পাইনি। আল্লায় জানইন গিয়া। মাই গো মাই, মাই গো মাই, মাই গো মাই, মাই গো মাই। পারো নি বেটারে ঠিক করতায়, বেটারে ঠিক করতে পারো না। ইয়া মালিক, ই তো দেখা যার মন্তাজ হায়াত থাকতে মরি যিবা বা শুনা। অখন আমি ভাতা খাইতাম কই বা শুনা, দেখি না সামনে দিকে ভাই। হায় রে কুদিমান কুন, ওই তো, মাছি উছি, দূর, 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 এক বরন অইছে নি বেটা। মন্তাজ ভাই, কটাই মিয়ারে বানলায় কেনে, আর আমরারে আনলায় কেনে, ব্যাপার কিতা? যে কারণে আনছি তানরে বান্ধিয়া, আপনারা হুনুক্কা। আমার একদিন পেটো বেদনায় ধরছে, আইজ থাকি এক মাস আগে, আপনারে তো কইলাম। ও ডাক্তরো যাইরাম, তাইন রাস্তাত পাইয়া উঠিয়া কইলা, "মন্তাজ আলী কই যাইতে?" কইলাম, "সাইডে বেদনায় ধরছে।" উঠিয়া কইরা, "ডাক্তরো গেলে টেকা লাগবো এক বস্তা। আমি যেহেতু ফার্মেসিত থাকি, আমার অভিজ্ঞতা আছে, তোর একটা এপ্রিল সাইডর বেদনা।" মানষর ভালাই করতে নাই, এক বস্তা টেকা লাগবো আমার হালার। ও এক বস্তা লাগতো না করিয়া বিলে কাম করলাম আর আমার আনিয়া তাই আর তার বুয়া বান। ওই, ওই, তুমি নু উঠিয়া কইলা, এপ্রিল সাইডর বেদনা। আহা, এপ্রিল সাইড বেদনা না বা, অ্যাপেন্ডিসাইটিসর বেদনা। বাদে কও। বাদে আর কিতা? কই কটাই ভাই যেহেতু ফার্মেসিত থাকইন, ঔষধ বেচইন, তানর ভালা অভিজ্ঞতা আছে। তাইন যেহেতু কইরা অপারেশন করতা পারবা, ও তানরে দি অপারেশন করাই লইছি। ওই। খুব ভালা কাম করছো। ফার্মেসির মানুষ দি অপারেশন করাইলিছো। অনে আমরারে আনছো কেনে আর তানরে বানছো কেনে অখান কও। বানছি কেনে অখান হুনো, আমার অপারেশনর অইয়া আছে এক মাস, মোটামুটি আমি ভালা অইগেছি, সিলাই ইলাই টানি গেছে। কই থাকি আইয়া অখন আমার খবর ছাড়ইন না। কইন মন্তাজ আলী, তোর পেট ফাড়িয়া হামাইমু আর বারইমু, আমার পেটর ভিতরে থাকি বুলে আরো কিতা বার করতা। ও গুন্ডা আমার হালা, এরে, দেরি মাতিস না, না করলাম। অপারেশন যদি না করি তুই বাঁচতে না। ও, কটাই ভাই আটকো না। তুমি কও চাইন, কুন ডিগ্রি অর্জন করিয়া তুমি ডাক্তর অইলায়? আরে ভাই, আরে ভাই, ফার্মেসিত থাকতে থাকতে ডিগ্রি অর্জন অইছে, বুঝছো নি? ঔষধ বেচতে বেচতে ভালা একটা অভিজ্ঞতা অইছে। আমি কই বুলে সব জাতর ঔষধর যখন নাম পাই তে ডাক্তর অই যাই। ও, হুনো এক তামশার মাত। ফার্মেসিত ঔষধ বেচতে বেচতে বেটা বুলে অখন অপারেশনর ডাক্তর। এরে হুনো শফিকুল, অপারেশনর ডাক্তর এমনে অইছি না, বুঝছো নি? পয়লা ব্যাঙ ধরছি, ব্যাঙ ধরিয়া ফাড়িয়া নায় নি, সিলাই করিয়া আবার পানিত ছাড়ছি। মাই গো, আগে ব্যাঙ কে দৌড়িছে না, ফাড়িয়া ছাড়ার মাঝে যে দৌড় দিছে, ও চিন্তা করলাম, ব্যাঙ যখন বাঁচাই লইছি, তো মানুষ তো আমার কাছে কুনু বিষয় নায়। ও কটাই ভাই, আশরাফুল মাখলুকাতের মাঝে মানুষ অইলো শ্রেষ্ঠ, শ্রেষ্ঠ জীব। তুমি মানুষর লগে ব্যাঙরে মিলাইরায় নি? আমারে মনে কয় গারু ব্যাং ভাবিলাইছিল, বেবাটর ঘরর বেবাট। মাই গো। ও কটাই ভাই, জানো না হিঙ্গির মন্ত্র, আত দিলাইছো আফর গাতো। আমরা মানুষ মানুষরে অবহেলা করি দেখিয়া আজকে এই অবস্থা। যে আল্লায় মানষরে এত সম্মান দিয়া শ্রেষ্ঠ জীব হিসাবে দুনিয়াত পাঠাইছইন, কিন্তু এখন আমরার সমাজো কিছু ডাক্তার অকল আছইন, এরা যেভাবে চিকিৎসা করইন এত অবহেলা করিয়া, বুঝা যায় এরা মানষর চিকিৎসা করের না, গরু ছাগলর চিকিৎসা করের। না রে বা শফিকুল, সুযোগ পাইয়া বুঝছো নি, আমারে বেইজ্জত কররায়। আমি তো ফার্মেসির সব ঔষধর নাম পাই। ও মনে করছি আমি মনে কয় ডাক্তার অই গেছি, বুঝছো নি? কিন্তু ডাক্তার অওয়া যে অত সুজা নায়। আইজকু বুঝলাম তুমার তান অপমান করা দেখিয়া। আর বুঝিয়া কিতা করতায় বা? মন্তাজ আলীর হায়াত আছে দেখিয়া বাঁচছে, নাইলে অতদিনে মরার কথা। এরে, এমনেউ মরি যাইবো। আমি এক ভুল করিলিছি। এ? কিতার ভুল বা? কিতার ভুল কইতাম নি? এরে হুনুক্কা, আমি মন্তাজ আলীর অপারেশন করিয়া, সিলাই উলাই করিয়া, বান্ধিয়া উন্ধিয়া দিয়া বাড়িত আইছি, আইয়া দেখি আমার বেগো কাঞ্চি নাই। আখতা মোর মনো অইছে আমার বাড়ির কাঞ্চি খান তার পেটর ভিতরে থুইয়া সিলাই করিলাইছি। আপনারা আগে মন্তাজ আলীরে বাঁচাউক্কা। কিল্লা? বাবা, অখন কিতা অইবো? ই কিতা কও বা? পেটর ভিতরে কাঞ্চি? ইন্না লিল্লাহ। হে? ও তার দায় নি ভাই, এক মাস ধরি তুমি খালি মন্তাজ চাচার পিছে পিছে দৌড়ায়। ও কাঞ্চি অখন বার করতায়। ওই রে ফুত, ওই রে ফুত, ওই রে ফুত, ওই রে ফুত, এরে হুনো। যে সময় দেখছি না নি আমার বেগর ভিতরে কাঞ্চি নাই, আমি কইছি আর কুন্তা নাই। আমার মন্তাজর পেটর বেগর ভিতরে রই গেছে, বুঝছো নি? ইয়াল্লা, ইয়াল্লা। বাবা, বাবা, অখন তুমার কিতা অইবো? দেখছইন নি আপনারা? ফালতু ডাক্তারের ভুল চিকিৎসা। এই, তাড়াতাড়ি ডাক্তার লই যাও রে বাবা, মেডিকেল লই যাও। ও দেখো, সেই বসে না। ওরে আমি কিতা করতাম? আমারে ছাড়তো কে? এরে, ও ডাক্তার ভাই ভাতিজা অকল, তুমি তাইন যে দুই চাইরজন আছো না নি? আমার লাখান যদি আতুরা ডাক্তার না নি, ইতা ছাড়ি দেও, তাইলে দেখো, বাদ দিয়া তুই গেছে কি, ছাড়াইয়া দেও।